마음 하나 등불 하나 우리들의 마음에 하나씩 등불을 밝혔으면 좋겠습니다. 살다 보면 이런 일 저런 일로 마음이 어두워집니다. 욕심 때문에 식이와 질투하는 마음 때문에 미워하는 마음 때문에 이웃을 친구를 동료를 사랑하는 가족 부모와 형제까지도 싫어지고 미워져서 멀어지고 분노하고 사랑하지 못하고 용서하지 못하여 마음이 영원히 어두워집니다. 사랑의 등불 용서의 등불 하의 등불 이해와 포용의 등불 베풀 수 있는 여유의 등불까지 우리들의 마음에 모두 하나씩 밝고 고운 등불을 밝혔으면 좋겠습니다. 그 등불 숨기지 말고 머리 위에 높이 들어 주변을 밝혔으면 좋겠습니다. 그 불빛 주변을 밝혀 남들에게 밝음을 줄 뿐만 아니라 마음속에 어둠을 몰아며 행복의 불빛이 되었으면 좋겠습니다. 글출처 카스 한줄의 행복